สวัสดีครับพี่น้อง กับสวัสดีพี่น้องชาวยูทูบเนาะครับเนาะ วันนี้ก็มาพ้อกันคลิปที่ 4 เนาะครับ วันที่ 8 เดือนพฤษภาคม พ.ศ. 2568 เนาะครับเนาะ วันพฤหัสบดีเนาะครับ คือมื้อนี้อานนท์นำโขงก็ได้อัดคลิปเข้าไปสามคลิปเนาะครับพี่น้องเนาะ ก็ขอขอบบุญขอบคุณพี่น้องทุกๆคนทางยูทูบเนาะครับ ที่ให้โอกาสกดติดตามเนาะครับ แล้วก็เข้ามาชมคลิปวิดีโอของอานนท์นำโขงเนาะครับเนาะ อานนท์นำโขงก็พยายามสิทำคลิปเนาะครับ เพื่อจะสื่อสาร เพื่อจะให้คติเตือนใจในการทำงานของอานนท์นำโขงนี่แหละครับ อานนท์นำโขงก็ทำงานรักษาความปลอดภัยเนาะครับ ก็เห็นพี่น้องเข้ามาชม มาเบิ่งให้ก็มีกำลังแรงใจครับ ก็ขอขอบคุณพี่น้องทุกๆคนเด้อครับ ที่มาสนับสนุน ที่มากดติดตาม ที่มากดไลค์กดแชร์เนาะครับเนาะ อานนท์นำโขงก็หัวจั่งเฮ็ดยูทูบใหม่ครับ ก็พี่น้องคนใดที่เข้ามาเบิ่งก็ฝากกดติดตามเด้อครับพี่น้องเด้อ อานนท์นำโขงก็สิได้เฮ็ดคลิป เฮ็ดคลิปดีๆ มาให้พี่น้องเฮาได้รับชมรับฟังเนาะครับเนาะ ก็มาขอขอบคุณครับ สำหรับคนที่กดติดตามมื้อนี้เนาะครับเนาะ ช่องอานนท์นำโขงก็เพิ่มขึ้นเป็น 40 กว่าคนแล้วนะครับ ขอบคุณหลายๆเด้อครับ ขอบคุณทุกคน ขอบคุณทุกท่านที่เข้ามารับชม เข้ามาเบิ่งอานนท์นำโขงเนาะครับเนาะ มื้อนี้อานนท์นำโขงก็คุยเรื่องการทำงานซะเป็นส่วนมากเนาะครับ ทั้งสามคลิปเลยเนาะครับ ทั้งสามคลิปเลย เพราะว่ามันเกี่ยวโยงกับการใช้ชีวิตของเฮาทุกๆคนนะครับ บ่ว่าสิเป็นใครก็ตามซ่างนี่เนาะครับ การที่เฮาทำงานเป็นกิจจลักษณะ การที่เฮาทำงานสุจริต การที่เฮาทำงานผ่านกรมแรงงานนะครับ ผ่านประกันสังคมเนี่ยนะครับ มันก็สิเฮ็ดให้เฮาเนี่ยรู้ว่าเฮาทำงานสุจริต แล้วเฮาก็จะพัฒนาเจ้าของขึ้นไปเรื่อยๆเนาะครับเนาะ พี่น้องเนาะ แล้วมันก็ทำให้คนคนหนึ่งที่ทำงานแล้วเนี่ย ที่ได้ทำงานแล้วมีรายได้เข้ามาในครอบครัว มีรายได้เข้ามาในโตเจ้าของเนี่ย ก็สิเฮ็ดให้คนคนนั้นมีเงินใช้จ่ายในครอบครัวเนาะครับเนาะ พี่น้องเนาะ ในใช้จ่ายในโตเจ้าของพร้อม มันก็สิเฮ็ดให้เจ้าของนี่บ่หันหน้าไปหาทางที่มันบ่ดีเนาะครับ บ่หันหน้าไปหาทางที่มันดี บ่ว่าสิเป็นน้องๆเยาวชน น้องๆวัยรุ่นทุกๆคน ผู้ใหญ่ทุกๆคนที่กำลังสร้างโต กำลังสร้างโตเนาะครับเนาะ อานนท์นำโขงก็ขอขอบคุณเด้อครับ ที่ติดตาม ที่กดไลค์ กดแชร์ กดติดตามเนาะ คลิปหน้าพ้อกันใหม่ครับ คลิปนี้อานนท์นำโขงก็ฝากไว้เด้อครับ ขอบคุณครับพี่น้อง สวัสดีครับผม